సో మేమున్న పరిస్థితులు నీకు చెప్పాను ఇందాక. నేనేమి పెళ్లి చేసుకుని వదిలేద్దామని నేను చేసుకోలేదు. నాకున్న ఇంట్లో పరిస్థితుల వల్ల ఇంట్లో వీళ్ళని ఏదో సంతోష పెడదామని. సరే నేను పెట్టలేకపోతున్నా, అది వేరే విషయం. ఇప్పుడు నేను వాళ్ళు ఏమనుకున్నా, వాళ్ళు ఇప్పుడు ఏడ్చినా ఏం చేసినా ఏం చేయడానికి ఏం లేదు ఇప్పుడైతే. అప్పుడు ఉన్న పరిస్థితుల్లో అందరి మాటలు విని అందరి అంటే ఆ వాతావరణానికి నేను ఆ ప్రెషర్ ఫీల్ అయ్యి నేను ఈ పెళ్లికి ఒప్పుకున్నా. ఒప్పుకొని నేను మంచిగా ఉందామని చేసుకున్న తర్వాత మంచిగా ఉంటుందేమో, మెంటల్ గా ఫిజికల్ గా అన్ని బాగుంటాయేమో అనుకున్నాను. ఫిజికల్ గా నా వల్ల అంటే మనం అందరికీ చెప్తున్నాయి కదా, నువ్వు ఇదే కదా కోరుకుంది. ఫిజికల్ గా కూడా ఏం చేయలేకపోయా కాబట్టి ఇంకా పరిస్థితి ఇంకేం